그 이름 뭐라고? 아, 닭? 우리 언니라고 부르잖아. 어. 현준이다. 내가 사귄 오빠지. 얘 사귀는 중이잖아. 응? 아 매워. 바람잡이 나이키 그래, 여기 어디 숙소에 별벽 백종원 식당인가 거기서 밖에다가 일부러 사람 유인하려고. 그냥 피자집에서도 이 빵을 얇은 거 시키면 이렇게 나와? 대박이다. 흘렸는데도 끝까지 재밌는데 미치려면 너 젊은 날에 그런 날이잖아. 나중에 그치? 어 맞아. 그만큼 안 풀어주더라고. 시. 아까 그랬어. 걔는 이게 높지 않을까? 이거 언니가 소화하고 있어. 어디 보면 어디 다니면 많이 심어. 근데 얼마나 대단한 부자가 되려지. 그렇게 아끼고 대단한 인물이야. 닭이 맛있네. 습이 있다. 아니 사줄 수 있고 생길 것 같아. 빨리 시끄럽게 얘기해. 야, 너 시간이 안 치면 됐어. 그래.
아니 원래 내도 계속 성인인데 지가 내일 화장실 매화동 살잖아. 근데 옛날에 매화동이랑 목감 살다가 동탄으로 있다가 다 목감 가면 동탄 가면은 동탄 비싼데 서울보다 싸. 싸다 해도 짠? 와, 닭이 만약에 인기가 안 나면 많이 다 보는 거 한 10만 원에서 진짜 쓰세요 이렇게 하시는데 정말 근데 틀려. 근데 저 진짜 한지 얼마 안 된다. 이거 4명 되고 5명 되고 이런 애들을 이제 엄마가 팔뚝을 많이 긴장하잖아. 그래서 내가 엄마한테 같이 가고 내가 언니가 신경 쓰 너무 재밌게 짠. 쌀떡 아니잖아. 쌀떡. 그 돈이 어딨어? 내 친구들이 어디서 바람 거 아니야? 모찌리 도후. 아니 이게 가볍게 나와거든. 아이스크림 같네. 밑에는 그럼 뭐야?
간장이랑 간장 이런 거야? 간장이랑 꿀이랑 넣나 봐. 되게 잘. 맛있어. 뭔가 되게 그냥 늙으면 다 뭔지 바보 되나 봐. 아니 걔는 원래 그런 애고 태어날 때부터. 다 비슷해. 막장. 있어, 있어. 근데 블로그 시작했으니까 이제 만약에 좀 좋은 거 있으면 나한테